উৎসবমুখর আয়োজনে 2 নম্বর মাইলর মাথা আলী মাঝির ফাড়া আয়োজন কমিটির আয়োজনে একদিনব্যাপী ফুটবল টুর্নামেন্ট অনুষ্ঠিত অইয়ে। আগস্ট 2 তারিখ শুক্রবার নগরীর মধ্যম হালিশহর নু ক্যাম্প টার্ফত নাইজ্জে এই খেলা অনুষ্ঠিত অইয়ে। এই টুর্নামেন্টত নাইজ্জে আষ্ট দল অংশগ্রহণ গইজ্জে। ইন অইলদে মাশাআল্লাহ, আলহামদুলিল্লাহ, রাধা ফকির, আব্দুল্লাহ শাহ, the golden boys, the seven star, আলিফ এন্টারপ্রাইজ ও ডন। সাইড, সাইড থেকে। ফাইনালত আলিফ এন্টারপ্রাইজ এবং গোল্ডেন বয়েজর মধ্যে হাড্ডাহাড্ডি লড়াই অয়। খেলা শেষে চ্যাম্পিয়ন অয় আলিফ এন্টারপ্রাইজ। মাইলর মাথা এরিয়ার মধ্যে এনে আঁরার এই ধরনর আয়োজন। আঁরা তো চাইদ্দে ফতি বছর সিজন 1 অইয়ে মাইলর মাথা লিগ, মাইলর মাথা প্রিমিয়ার লিগ। অদূর ভবিষ্যতে সিজন 2 অইবো, 3 অইবো। আঁরা সবসময় মধ্যে চাইদ্দে আঁরা খেলাধুলার ভিতরে থাকি। বাইচ্চা অলা মোবাইল কেন্দ্রিক, তারপরে কোনো মাঠ নাই, তারা যে খেলা হাইবো, তাদের কোনো বিনোদন নাই। তারা মোবাইল কেন্দ্রিক বা ইন্টারনেট ভিত্তিক মনে করো দুনিয়াদারি করের। আঁরা চাইদ্দে এগুনত্তুন বাইরে আই, মাদকাসক্তিত্তুন দূরে থাকি, তারা যাতে খেলার প্রতি আকৃষ্ট হয়। চট্টগ্রাম শহরর মধ্যে এডে আঁরার মাঠর বেশি সংকট, মাঠর সংকটর হারণে আঁরার এডে বিভিন্ন জাগাত টার্ফ অইয়ে, এই টার্ফর মধ্যে আঁরার ছোড ভাই অক্কল, বড় ভাই অক্কল, বেগুনে মিলি আঁরার যে উদ্যোগ লইয়ে 2 নং মাইলর মাথা প্রিমিয়ার লিগ, আঁই হইতাম চাইদ্দে ইয়ান খুব উগ্গা সুন্দর উদ্যোগ লইয়ে ইতারা। খেলাই শক্তি, খেলাই বল, মাদক ছেড়ে খেলায় চল। এই উপপাদ্য ইবা আঁরা সামনের মিক্কে লই যাইয়েনে আঁরার এই যে ইতারা ছোড ভাই অক্কল আয়োজন গইজ্জে, ইতারা আরো সুন্দর গরি আয়োজন গরিবো। এই নেশাসক্তিত্তুন যদি বিরত থাহা যা, তাইলে খেলাই ফারিবো, অন্য কিছু ফাইত্তো ন। খেলাই ফারিবো যে নেশাসক্তিত্তুন দূরে রাখিবার লাই। আঁরা চাই ফতি বছর যেন এইল্লা গরিত ফারি, বড় ভাই অক্কল আঁরারে যে হেল্প গইজ্জে, এইল্লা যেন আঁরা বারবার চাই, তারার হাছে যাইলে যেন আঁরা হেল্প ফাই, এই আশাই গরি আঁই। আঁরা এলাকার ফোয়া বেক্কুনরে কি মানে মাদকাসক্ত মানে হনো কিছু হারাপ কিছু ন যাইবার লাই আজি খেলা আয়োজন গইজ্জি, মানে বেক্কুন একত্র থাইবার লাই। কিল্লাই আঁরার এহন বর্তমান পরিস্থিতি অনেক হারাপ, ঠিক আছে, আঁরা ইবারে বেক্কুন একত্র গরি খেলা হাইবার লাই আঁরা এই আয়োজন গইজ্জি। 2 নম্বর মাইলর মাথা আলী মাঝির ফাড়া আয়োজন কমিটির সদস্য মানিকর সভাপতিত্বে খেলার নাইজ্জে প্রধান অতিথি হিসেবে উপস্থিত আছিল খেলার স্পন্সর মোহাম্মদ শাহেদ চৌধুরী রবিন। এছাড়াও এডে উপস্থিত আছিল 2 নম্বর মাইলর মাথা আলী মাঝির ফাড়া আয়োজন কমিটির সদস্য সাজিদ, এরশাদ, রায়হান, আজাদ, আরফাত সহ আরো। সি প্লাস, চট্টগ্রাম। খেলা পরিবেশন করছে গোল।